లేచారా? సుబ్బరాజు గారు అన్న ఈయనండి మీ చేలో గుమ్మస్తా. సుబ్బరాజు గారు అన్న మేము ఉన్నప్పుడు ఉండేవారు, వెళ్ళిపోయారు. నేను ఇందుకే హెల్త్ బాగోట్లేదు. ఇంకా మెతక మనిషి మొదట మెతక టెక్నికల్ మైండ్ కాదు, ఏదో మీకు ఉండటానికే మా కాలంలో అంతే అంతే మనిషి ఉన్నాడు అనిపిస్తాడు అంతే. లైట్లు కూడా పెట్టేసాం, నైట్ టైం కొట్టేయడానికి లైట్లు కూడా పెట్టాము. లైట్ కావాలన్నా కూడా నైట్ మందు కొట్టగలిగితే చాలా మంచిది. ఇక్కడికి రానిచ్చింది ఎక్కువ.